근데 솔직히 이 필터 같은 경우는 촘촘하게 걸러내는데 옆으로 다 새버리기 때문에 촘촘한 거에 비해서 효과를 제대로 못 내는 거죠. 자, 세 번째로는 요 주름 개수인데요. 가장 중요한 게 요 주름 개수입니다. 보시면 필터마다 요거 같은 경우는 주름의 개수가 듬성듬성 나 있는 걸 볼 수가 있고, 두 번째 거는 처음 거보다는 이제 조금 촘촘하게 돼 있는 걸 볼 수가 있고요. 세 번째 거는 아주 촘촘한 걸 볼 수가 있습니다. 이 주름 개수는 이 필터의 면적을 뜻하거든요. 이 필터를 한번 잘라 가지고 펼쳐 보도록 하겠습니다. 그럼 어느 정도의 면적이 되는지 확실히 보여드릴게요.